హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. ఈరోజు ఈ వీడియో వచ్చేసి హెల్దీ బ్రేక్ఫాస్ట్ అండి అండ్ స్నాక్ కూడా అనమాట. హెల్త్కి చాలా మంచిదండి. వెయిట్ లాస్ అవ్వాలనుకున్న వాళ్ళు కూడా తినచ్చు అనమాట. ఇంకెందుకు ఆలస్యం, ఈ వీడియో చూసి ఒక్కసారి మీరు కూడా ఇలా ట్రై చేయండి. నేను ఒక బౌల్లో జొన్నలు తీసుకున్నాను. జొన్నలతో పాటు నేను పెసలు కూడా తీసుకున్నానండి. మీరు కావాలంటే శనగలు, వేరుశనగపప్పు కూడా తీసుకోవచ్చు. ఈ రెండు ఒకసారి కలుపుకుందాము. ఇవి 2-3 సార్లు వాష్ చేసుకున్న తర్వాత మునిగేంత వరకు వాటర్ పోసుకొని నానబెట్టి ఓవర్ నైట్ అంతా నానబెట్టి ఉంచాలండి. మనము ఎర్లీ మార్నింగ్ తినాలనుకున్నప్పుడు నైట్ పూట నానబెట్టి ఉంచాలి. లేదు మనం ఈవినింగ్ స్నాక్గా తినాలనుకున్నప్పుడు ఉదయం పూట నానబెడితే సరిపోయిద్దండి. ఇవి నానిన తర్వాత మనము కుక్కర్ బౌల్లోకి తీసుకొని మునిగేంత వరకు వాటర్ పోసుకొని 3 విజిల్స్ వచ్చేంత వరకు ఉడికించుకుందామండి. ఈ ఉడికిన తర్వాత మనం వడబుట్టలో వేసి ఉంచుకుందాము. స్టవ్ మీద ప్యాన్ పెట్టుకొని నూనె వేసుకున్న తర్వాత నూనె కాగిన తర్వాత తాలింపు గింజలు వేగిన తర్వాత ఎండుమిరపకాయలు, సన్నగా కట్ చేసి పెట్టుకున్న కరివేపాకు, అలాగే సన్నగా కట్ చేసి పెట్టుకున్న ఉల్లిపాయ, పచ్చిమిరపకాయలు కూడా వేసుకొని ఒకసారి కలుపుకుందామండి. తర్వాత చిన్న చిన్న ముక్కలుగా కట్ చేసి పెట్టుకున్న అల్లం ముక్కలు కూడా వేసుకొని మనం ముందుగా ఉడికించి పెట్టుకున్న జొన్నలు, పెసలు కూడా వేసుకుందాము. ఒక్కసారి కలుపుకుందామండి. ఇవి హెల్త్కి చాలా మంచిదండి. వారానికి ఒక్కసారి అయినా తినొచ్చు అన్నమాట. తగినంత ఉప్పు, ఒక్కసారి కలుపుకుందామండి. కొబ్బరి కొంచెం అండి, నేను కొబ్బరి కూడా తురుముకొని కొంచెం కొబ్బరి వేసుకున్నాను. సన్నగా కట్ చేసి పెట్టుకున్న కొత్తిమీర కూడా వేసుకోవాలి. ఒక్కసారి కలుపుకుందామండి. లెమన్ కూడా అండి, నేను హాఫ్ చెక్క మాత్రమే లెమన్ వాడుతున్నాను. ఒక్కసారి కలుపుకుందామండి. హెల్త్కి ఎంతో ఉపయోగపడే హెల్దీ బ్రేక్ఫాస్ట్ అండ్ స్నాక్ అండి. ఒక్కసారి మీరు ఇలా ట్రై చేయండి. మీకు కనుక నా వీడియో నచ్చినట్టు